สวัสดีค่ะพ่อแม่พี่น้อง สวัสดีเอฟซีทุกท่านเนาะค่ะ มาพบมาพ้อกับเจ๊ตาพารวยคือเก่าค่ะ ในทางช่องยูทูบเนาะ คลิปนี้เจ๊ตาจะวางแนวทางของฮานอยค่ะ ฮานอย รูดสามน้อยในช่องของเจ๊ตา จะมีสี่เซียนเนาะค่ะ เจ๊ปากแดง อ.สมใจ แนวทางพ่อเก่ง แล้วก็เจ๊ตาค่ะ เห็นอยู่นี่ประวัติเจ๊ปากแดงค่ะพี่น้อง หลุดไปสามน้อย สามรอบ แนวทางบ่เดินบ่เข้าเนาะพี่น้อง กราบขอโทษขออภัยหลายๆ เอฟซีเนาะ ผู้เพิ่นนั่นถามหาฮานอย ผู้เพิ่นเข้ามารับชมรับฟังเนาะค่ะ กราบขอโทษขออภัยหลายๆ หลุดคัก ของเจ๊ปากแดงค่ะ ของเจ๊ปากแดง กราบขออภัยหลายๆ แทนเพิ่นเนาะ เลขทุกตัวเอามาวางเพื่อเป็นแนวทาง โปรดใช้วิจารณญาณในการรับชมเป็นอย่างสูงเนาะค่ะ เอามาเบิ่งมื้อนี้ค่ะ วันที่ 24 แนวทาง เก่าหลุดไปใหม่มาเนาะค่ะ ฮานอย รูดสามน้อยค่ะ ช่องเจ๊ตา รอบแรกพิเศษ 5 โมงครึ่ง รอบสองปกติ 6 โมงครึ่ง รอบที่สาม VIP 1 ทุ่มครึ่งค่ะ รูดสามน้อยมีทุกวันออกทุกวันค่ะ แก้มือใหม่ค่ะ แก้มือใหม่มื้อนี้ เอฟซี ไปใหม่ไปต่อ แก้มือใหม่ค่ะ เจ๊ปากแดงค่ะ รูดสามน้อย วิ่งรูดเพิ่นให้มา 7 กับ 2 ค่ะ สองตัวสี่หาง 71 70 28 27 เบิ้ลค่ะ 77 22 สามตัวสองหาง 728 270 ค่ะ วิ่งรูด วิ่งรูด 7 กับ 2 เด่นทอกันค่ะ 7 กับ 2 สองตัวค่ะ 71 70 28 27 เบิ้ล 77 กับ 22 สามตัวค่ะ สามตัวสองหาง แต่เน้นให้ตัวเดียว 728 เน้นหางเดียวเนาะค่ะ ฮานอยเนาะค่ะ เลขทุกตัวเอามาวางเพื่อเป็นแนวทางเนาะค่ะ โปรดใช้วิจารณญาณในการรับชมเป็นอย่างสูงค่ะ กราบขอโทษขออภัยค่ะ แนวทางบ่เข้าเนาะ แนวทางหลุดไป ขออภัยหลายๆ ค่ะ มาไปต่อ อ.สมใจ อ.สมใจก็หลุดเนาะค่ะ สมใจก็หลุด มื้อนี้ก็วางสายค่ะ รอแนวทางเพิ่นอยู่ เพิ่นว่ากราบขอโทษขออภัยแทนในเด้อเจ๊ตาว่าซั่น อันเพิ่นอยากพักอยู่ เพิ่นว่าคือบ่เข้าสูตรใดก็สูตรใด ก็เลยว่า โอ้ย มันธรรมดา เจ๊ตาว่า มันก็เป็นเพียงแนวทางเนาะ อันเทิงสิอันให้มา เทิงสิบ่ให้มานะ เอฟซี เข้าใจบ่ เจ๊ตาก็ว่า เอามาอีก เอามาโลดซั่นดอก อ.สมใจค่ะ เพิ่นก็ว่าหลุดไป เพิ่นก็อยากพักเนาะ เพิ่นก็บ่อยากส่งมาให้ อันเพิ่นว่าขอโทษ ขอโทษเอฟซีในเด้อเจ๊ตาว่าซั่น อ.สมใจค่ะ หลุดไปก็บ่เป็นหยังเนาะค่ะ 23 เจ๊ตาให้กำลังใจคือเก่า แนวทางมีเข้ามีหลุดเนาะค่ะ มีเข้ามีหลุด กราบขอบบุญขอบคุณ อ.สมใจค่ะ ที่ยังให้แนวทางมาวางทางช่องเนาะ อ.สมใจ รูดสามน้อยค่ะ รูดสามน้อย มื้อนี้มาไปใหม่พี่น้อง เป็นมื้อใหม่แล้ว แก้มือใหม่เนาะ มื้อแลงเนาะพี่น้องเนาะ แก้มือใหม่ค่ะ เอฟซี ไม่มีอะไรแน่นอนค่ะ เป็นเพียงแนวทางเนาะ วิ่งรูดเพิ่นให้มา 4 กับ 6 สองตัวค่ะ สี่หาง 42 41 68 69 ค่ะ เบิ้ล 44 66 สามตัวค่ะ 468 642 469 ค่ะ วิ่งรูดเพิ่นเด่นทอกันเด้อค่ะ 6 กับ 6 4 กับ 6 เนาะค่ะ 4 กับ 6 เด่นทอกัน สองตัวค่ะ 42 กับ 68 สามตัวค่ะ 468 642 วิ่งรูด ไผชอบไผมักจัดไปค่ะ จัดไป ชอบก็จัด ขัดก็ผ่าน แก้มือเด้เนาะ เอฟซีว่าบ่ แก้มือ มื้อแลง รูดสามน้อย แก้มือตั๊ว แคปหน้าจอค่ะ ไผจะไปต่อกับ อ.สมใจ อ.สมใจ ไผจะแก้มือ แคปหน้าจอไว้ ไม่มีอะไรแน่นอนเนาะค่ะ ของเจ๊ตาก็หลุดไปคือกันเด้อค่ะพี่น้อง หลุด เปลี่ยนสูตรไปเปลี่ยนสูตรมาอยู่เนาะ เอาลองเบิ่งมื้อแลงอีกพี่น้อง แคปหน้าจอไว้ ลองเบิ่งของเจ๊ตา ไผจะตามต่อ หลุดไปวันที่ 23 กราบขอโทษขออภัยหลายๆ ค่ะ แนวทางบ่เดินเนาะ บ่เดินบ่เข้า เจ๊ตาขออภัยหลายๆ แนวทางของเจ๊ตาก็บ่เข้าค่ะ ฮานอย บ่เข้า ไปเปลี่ยนใหม่อีกบ่เจ๊ตา แนวทางเจ้าก็ดี พัฒนาสูตรขึ้น เปลี่ยนใหม่อีกแล้วบ่ สิเปลี่ยนใหม่ ยังบ่ทันเปลี่ยนค่ะ ที่หลุดอยู่นี่ เอา มื้อแลงมาตามต่อค่ะ มาตามต่อพี่น้อง ตามต่อ วันที่ 24 เนาะ ขอโทษขออภัยหลายๆ ค่ะ แนวทางบ่เดิน เจ๊ตาพารวยค่ะ รูด วิ่งรูด 2 กับ 5 ค่ะ วิ่งรูด 2 กับ 5 สองตัวสี่หาง 25 26 54 53 เบิ้ล 22 55 สามตัวสองหางค่ะ สามตัวสองหาง 254 526 วิ่งรูดเด่นท่อกันค่ะ ของเจ๊ตา 2 กับ 5 วิ่งรูด 2 กับ 5 เน้น 26 กับ 54 ค่ะ สามตัวเน้นหางเดียวค่ะ 526 แคปหน้าจอไว้ค่ะพี่น้อง คันไผจะต่อกับเจ๊ตามื้อแลงเนาะ ใครจะตามต่อแคปหน้าจอค่ะ ชอบก็จัด ขัดก็ผ่าน ไปต่อค่ะ ไปต่อแนวทางพ่อเก่ง กราบขอโทษขออภัยเนาะค่ะ เอฟซีผู้เข้ามารับชมรับฟังเนาะ ที่เข้ามาให้กำลังแรงใจเจ๊ตา คันแนวทางของหลายๆ เซียนเพิ่นหลุดไป เพิ่นก็ฝากมาบอกอยู่ดอกค่ะ เพิ่นฝากมาบอกอยู่ว่า คันแนวทางบ่เข้าก็บอกให้แหน่เด้อเจ๊ตา ขออภัยเอฟซีแหน่ ผู้เพิ่นเข้ามารับชมรับฟังค่ะ มันหลุดไปว่าซั่น เพิ่นก็ฝากบอกเจ๊ตามาอยู่ค่ะ ขออภัยแทนแนวทางพ่อเก่งเนาะ เอฟซี ขออภัยเอฟซีแทนพ่อเก่งค่ะ ต่อไปค่ะ นี่มา 24 มื้อนี้แก้มือใหม่ค่ะ แก้มือใหม่ แนวทางพ่อเก่งค่ะ แนวทางพ่อเก่ง เฮามารูดต่อมื้อแลงแก้มือใหม่ค่ะ รูดสามน้อยค่ะ พิเศษปกติ VIP มีทุกมื้อ ออกทุกมื้อเนาะค่ะ แนวทางฮานอย วิ่งรูดค่ะ รูดสามน้อยของพ่อเก่ง เพิ่นให้มา 3 กับ 8 ค่ะ 3 กับ 8 สองตัวสี่หาง 38 39 81 80 เบิ้ลค่ะ 33 กับ 88 สามตัวค่ะ สามตัว 380 839 วิ่งรูดเด่นสามตัวเดียวค่ะ เด่นสามตัวเดียว รองแปด สองตัวค่ะ สี่หาง 38 80 สองตัวค่ะ เอ้ย สามตัว เน้นหนึ่งหาง 380 แนวทางพ่อเก่ง รูดสามน้อยค่ะ ไผจะรูดต่อมื้อแลงตามต่อกะแคปหน้าจอค่ะ ไปต่อกับแนวทางพ่อเก่งเนาะ กราบขอบบุญขอบคุณแนวทางพ่อเก่งหลายๆ ค่ะ ที่ให้แนวทางมาวางทางช่องของเจ๊ตาเนาะค่ะ บ่ว่าจะเข้าจะหลุดกะให้กำลังแรงใจกันคือเก่าเนาะค่ะ ขอบคุณสำหรับแนวทาง แคปหน้าจอค่ะ ไผจะไปต่อกับพ่อเก่งเนาะ ค ลิปนี้ขอพี่น้องโชคดีกับฮานอยมื้อแลงค่ะ รูด 3 หน่วย โชคดีกันทุกคน มื้อนี้ก็ให้มีความสุขค่ะ สุขภาพร่างกายให้แข็งแรง เดินทางไปไสก็ขอให้ปลอดภัยค่ะ เดินทางไปขอให้มีโชค กลับมาขอให้มีชัย คลิปหน้าพ้อกันใหม่ คลิปนี้ก็สวัสดีค่ะ